রসুলে পাকে ফরমার, "يعزف على رؤوسهم بالمعازف والمغنيات"। মদ ফান গরি হতগুন মানুষ ঝুমিবো, ঢুলিবো, তারার চতুর্পাশে মাইয়াফোয়া, গাইয়্যা মাইয়াফোয়া, নাচি নাচি গান গাই গাইয়েরে, যন্ত্রপাতি বাজাই বাজাই, বাঁশি বাজাই বাজাই গান গাইবো, ঘুরি ঘুরি গান গাইবো, নাচি নাচি। فيجعل منهم القردة والخنازير। আল্লাহ পাক এই অবস্থার মইধ্যে নারাজ অইয়েরে গান উনি উনি তৃপ্তি লদ্দে, মদ খাই খাই গান গাদ্দে এবং উনেদ্দে বই বইয়েরে। ইতারাত্তুন যারে ইচ্ছা গরে আল্লাহ পাকে বাঁদর বানাই দিবো অথবা শুয়র বানাই দিবো। আল্লায় বাঁদর বানাইবো অথবা শুয়র বানাই দিবো। কিন্তু মুসলমান, আল্লার পয়গম্বরর হতা 100% সইত্য, অবিশ্বাস গইল্লে ইমান যাইবো গই। রসুলে হঅ দে বাঁদর বানাই দিবো, গান উনে দে ইতারারে আল্লায় বাঁদর বানাই দিবো অথবা শুয়র বানাই দিবো। উন্দি আল্লার নবীয়ে দোয়া গইর্গি, অ খোদা, পূর্ববর্তী উম্মত অলরে অনে চেহারা বিকৃত গরি কিয়ারে বাঁদর বানাই দিয়ো, কিয়ারে শুয়র বানাই দিয়ো। আঁর উম্মতর মাইয়াফোয়া মরতফোয়া যত বড় ফাপ গরিবো না কেন, আঁর উম্মতর মাইয়াফোয়া মরতফোয়ারে ঢালাও ভাবে অনে মসখ ন গরিবা, চেহারা বিকৃত ন গরিবা, হনো উম্মতরে বাঁদরও ন বানাইবা, হনো কিয়ারে শুয়রও বানাই ন দিবা। আল্লার পয়গম্বর রহমতুল্লিল আলামিন দে, দয়ালু নবী দে, আল্লার পয়গম্বরর এই দোয়া ইয়ান আল্লাহ পাকে কবুল গইর্গি। আল্লার নবীয়ে দোয়া গইর্গি যে আঁর উম্মত যত গুনাহ গরিবো গরক, আগর উম্মত অলর মতন মসখ ন গইর্গো। মসখ মানি চেহারা বিকৃত গরি দেওয়া। আগর উম্মত অল গোডা গুষ্টি দলটিয়ে বিয়াগ্গুনরে রাতারাতি আল্লায় বাঁদর বানাই দিয়ে। ইহুদি অলর মইধ্যে আল্লায় বাঁদর বানাই দিয়ে দে ঘটনা কোরআনত আছে। كونوا قردة خاسئين। আল্লাহ হঅ দে, তোরা বাঁদর অই যা। ফারা এক্কান গোডা বাঁদর অই গিয়ে। আরেক ফারার মানুষ ইমানদার। ইতারা দেখেদ্দে ওই ফারার মইধ্যে হনো আওয়াজ টাওয়াজ, ফজর অই গিয়ে, আইজো মাইনষর আওয়াজ কান? হনো মানুষ মাতেদ্দে বলেদ্দে হনো আওয়াজ নাই। বাঁদর, মানুষ এদিকে আওয়াজ গরিত পারে না। মানে এই এলাকার মইধ্যে ইতারার এগানতি আছে, আত্মীয়তা আছে, যাই চাদ্দে ঘরর ভুতর একটা মানুষ নাই। আছে হদ্দুগুন বাঁদর। কিরে, এদুন বাঁদর হত্তুন এরে? আর বাঁদর অই গিয়ে দে মানুষ, এগুনে আত্মীয় অলরে চিনে, চিনিয়েরে ডেমে ডেমে চোগুর ফানি ফেলার। নিজর হাশর, নিজর পরিণাম, এই বাঁদর অই গিয়ে দে ইয়ান, ইয়ানর মনে মনে আফসোস গরেদ্দে, অই যঅনর বাদে। মুসলমান, আল্লার পয়গম্বর উম্মতল্লাই দয়া আছে দেই। আঁর নিজে উম্মতল্লাই দয়া গরি আল্লার হাঁছে দোয়া গরি কবুল গরাই। অ খোদা, আগর উম্মত অল নবীর লই বেয়াদফি গইর্গি দে, নবীর হতা অমান্যতা গইর্গি দে। তারা কিয়ারে তো অনে শুয়র বানাই দিয়ো, আর হনো কিয়ারে অনে বাঁদর বানাই দিয়ো। আঁর উম্মত অলর ভিতর বড় বড় অপরাধ গরিবো দে আছে, যত বড় অপরাধ গরিবো না কেন, হনো কিয়ারে চেহারা বিকৃত গরি ন দিবা, বাঁদরও ন বানাইবা, শুয়রও ন বানাইবা। আঁর প্রত্যেক উম্মতরে মউত ফইজ্জন্ত সময় দিবা। আতিক্কা মউতর আগে আগে যদি হেদায়ত কবুল গরে দে অয়, তার হেদায়তরে অনে হেদায়ত গরি তারে তৌফিক দান গরিবা। মউতর আগে অইলেও এক্কানা তওবা গরে নি, আল্লায় তাল্লাই এই উম্মতরে সময় দেদ্দে। ইন্দি হঅদ্দে গান বাজানা উনিলি বাঁদর বানাই দিবো, অথবা শুয়র বানাই দিবো। উন্দি বাঁদর এদ্দে শুয়র বানাইবাল্লাই আল্লার হাঁছে ন বানাইবাল্লাই দরখাস্ত গরি। তো মুহাদ্দিসিন অলে এই হাদিসর ব্যাখ্যাত হঅদ্দে হয়তো এই ঘটনাআন অইবো দে কিয়ামতর আগে। কিয়ামতর আগে আগে যহন নাকি মানুষ, খারাপ মানুষ বাড়ি যাইবো গই, ইমানদার অক্কল একে একে দুনিয়াত্তুন যাইবো গই, يذهب الصالحون الأول فالأول। নেককার বন্দা অক্কল যেঁত্তে দুনিয়াত্তুন উগ্গুয়া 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 যেঁত্তে দুনিয়াত্তুন বিদায় লই যাইবো, ধানর সুবার মতন কিছু মানুষ থাই যাইবো গই। তারা যেঁত্তে নাকি গান বাজানা উনি, নাচ গান উনি উনিয়েরে গান বাজানা উনাত থাইবো। এই অক্তর মইধ্যে আল্লাহ পাকে তারারে ইয়া তো বাঁদর বানাই দিবো, ইয়া তো শুয়র বানাই দিবো। কিয়ামতর আগে। অথবা আল্লার নবী বাঁদর ন বানাইতো হইয়ে দে ইয়ানও ঠিক আছে, আবার বাঁদর অই যাইবো হইয়ে দে ইয়ানও ঠিক আছে। আল্লার নবীর দোয়ার বরকতে যারা গান বাজানা উনে, গান বাজানার আসক্ত, হামিশা হান এক্কান, হানর ভুতরে তার দুইয়ান গলাই দে, রাস্তা দি হাঁডের দে, হল্লা লার দে, কিলা মজা লার দে। ফোঁ, ফোঁ, ফোঁ গরিয়েরে স্কুটারে, বাসে অরন দের দন অলরে, ট্রাক অরন দের দন অলরে, ইতে তো গানর তালত আছে। এইল্লা মিদি মুসলমান, দোনো হান, গান উনি উনিয়েরে রাস্তা দি আঁডের দে, গাড়ির তলে ফরি বউত মানুষ মারা গিয়ে দে নাইনে। অনে চিন্তা গরি হন, গান বাজানা উনের দে, এই অক্তর মিদি হনো মুসলমানর ফোয়া যুদি গান বাজানা উনি উনি যায়, এই অবস্থার মিদি যুদি মউত আইয়ে, হনোদিন মুখদি কলমা বাইরে বলে হঅ চাই। গান উনি উনি হানর মিদি তার এক্কান গলাই দি দিয়েরে যুদি ঘুম যার দে অয়, গাড়ির রাস্তা দি আঁডের দে অয়, গাড়ি মারি দি মরি গিয়ে, কলমার সাথে ইমানর সাথে যাইত ফারিবো নে? হানর মিদি তার গলাই গলাই গান উনি উনি ঘুম যার দে, আধা রাইতর মিদি গান গোটা রাইত চলনত আছে, আধা রাইতর মিদি তার মৃত্যু অই গিয়ে, গান উনের দে এই অবস্থার মিদি তাত্তে ইমানর মউত নসিব অইবো না হঅ চাই। মুসলমান, জোয়ান হাল যেতদিন আছিল, গলা ঠিক আছিল, গলা সুন্দর আছিল, যেতদিন গলা সুন্দর আছিল, মাইনষে গান উনি উনি ফইসা দিতো, গান কিনতো। আজিন্না অতে অতে তইলে টিঁয়া টিঁয়া তইলে ফুরি যাইতো গই, সংসার খুব আরামে চইল্যে। কিন্তু যেঁত্তে নাকি বুড়োতি আই গিয়ে গই, 40 বছর ফার অই গিয়ে, বয়স যেঁত্তে 40 বছর ফার অই যায় গই, গলার কণ্ঠ হারাফ অই যায়, বুড়ো হাল, দাড়ি ফাকি গিয়ে গই, গলার আওয়াজ সুন্দর নাই। বুড়ো হালে যেঁত্তে নাকি গান গার, গলা ইবা সুন্দর নাই, কণ্ঠ সুন্দর গিয়ে গই। বুড়ো হালে গান গাইলে ফাডা মাছ দি বেরগের ফান ফান লাগের। ফাডা মাছ দি মেডিত বেরগেলে ঝরঝর ঝরঝর গরে। তে বুড়ো হাইল্যা ফাডা মাছর ডইক্যা গলা অই গিয়ে দে। গান ইন কিয়া কিনিবো না? কিয়া গান উইনতো ন আইয়্যে? অভাবে বন ন ধরে, গোডা দিনভর আঁডি আঁডি ফারাই ফারাই গান গাইলি, বউ বউয়েরে গান গায়, আঁডি আঁডি গান গায়, একটা ফইসা হনকিয়ে ন দে, সুন্দর গেইয়্যে গই দে এতল্লাই গান উনিবাল্লাই হনকিয়ে ন আইয়্যে, গান যেঁত্তে নাকি ন উনের, টিঁয়া ফইসার অভাব, সংসার চালাতে হষ্ট অই যার গই। তহন মনে মনে চিন্তা গরের, আঁই যুদি জোয়ান হালে গান গাই গাই মাইনষত্তুন ফইসা লই লই আঁই জীবন হাডাই, তইলে আঁই মানুষর জেফর মিক্কা হাইপ্পা অই থাইক্যাম, হনে আঁরে টিঁয়া দিবো, গান হনে কিনতো আইবো, মাইনষর ফকেটর মিক্কা আঁই চাই থাইক্যাম। আঁই যুদি জোয়ান হালে গান বাজানা ন গরি আল্লারে ধরি থাইক্যাম, আল্লার হতা মতে চইলতাম, রসুলর আদর্শ মতে চইলতাম, আল্লাহ পাকে আঁরে জোয়ান হালো উয়াস ন রাইক্তো, বুড়া হালো আল্লাহ পাকে আঁরে ভাত ন দিতো। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله الذي أرسله بالحق إلى كافة الناس بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله، ليضل عن سبيل الله بغير علم ويتخذها هزوا. أولئك لهم عذاب مهين. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: ليشربن ناس من أمتي الخمر يسمونها بغير اسمها، يعزف على رؤوسهم بالمعازف والمغنيات، فيجعل منهم القردة والخنازير. وقال رسول الله صلى الله تعالى عليه وسلم: صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة. أو كما قال النبي عليه الصلاة والسلام. শ্রদ্ধেয় সভাপতি, হযরতে মুরব্বিয়ানে কেরাম, জওয়ানানে নেকনাম, বেরাদরানে ইসলাম, আঁই খুতবা দরুদ শরীফর ফরে কোরআনে করিমত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইর্গি। সাথে সাথে আল্লাহর হাবিব সৈয়দুল আম্বিয়া হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়া হাদিস শরীফ ফইর্গি। আল্লাহ পাকে তৌফিক দিলে তেলাওয়াতকৃত আয়াতে কারিমা এবং হাদিস শরীফর আলোকে আল্লায় যতক্ষণ হয় অল্প আলোচনা গরি বিদায় লই যাইয়ুম। ওমা তৌফিকি ইল্লা বিল্লাহ। ফটিকছড়ি সুয়াবিল সুরকাহাট বাজার সংলগ্ন খলিলপাড়া ইসলামী যুব সংস্থার উদ্যোগে আজিয়ার বার্ষিক সম্মেলন, ইসলামী সম্মেলন, ঢাকা চট্টগ্রামর বক্তা দঅত দেয়া গিয়ে হযরত বাংলাদেশর বর্তমানে সবচাইতে বড় মুরব্বি, হেফাজতে ইসলাম বাংলাদেশের আমির হযরত মাওলানা শাহ মুহিবুল্লাহ বাবুনগরী, বারাকাল্লাহু ফি হায়াতিহি, তশরিফ আইন্নন বুলি উইন্নে। হযরত মাওলানা মুফতি মাহমুদ আল হাসান সাব, শেখুল হাদিস, বাবুনগর মাদ্রাসা, ইতিনিও বয়ান গরিগন। গোডা বাংলাদেশ ব্যাপী ওয়াজ গরেদে প্রসিদ্ধ বক্তা মাওলানা মোস্তফা নুরী সাব, ইতাইও বয়ান গরিগি, আঁই কিছু উইন্নি ইতান বয়ান। সামনে ঢাকার বক্তাও আছে, মাঝদি আঁই অল্ফ কিছু হতা হইবাল্লাই বইস্যি। ওমা তৌফিকি ইল্লা বিল্লাহ। আল্লাহ পাকে তৌফিক দিলে আমলর নিয়তে হইবাল্লাই, উনিবাল্লাই আঁরারে আল্লায় তৌফিক দক, বেগ্গুন হই আমিন। আল্লাহ পাকে যত আসমানি কিতাব নাজিল গরিগি, সবচাইতে শ্রেষ্ঠ কিতাব, শেষ কিতাব কোরআন শরীফ। কোরআন শরীফ ইবা আল্লাহর কালাম, কালামুল্লাহ। কোরআন ইবা আল্লাহর কিতাব। কোরআন ইবা একমাত্র আল্লাহর কালাম, আল্লাহর হতা। লেখাত্তুন বারা হতার আসর বেশি, প্রভাব বেশি। আঁরা এই যুগত তো দুনিয়া ডেভেলপ অই গিয়ে, প্রযুক্তিগতভাবে বউত উন্নত অইয়ে। ইয়াত্তুন আরো কিছুদিন আগে বিদেশত্তুন চিডিফত্তর আইস্তো, যারা বিদেশ যাইতো, চিডি দিতো ফোয়ায় বাফর হাছে, মার হাছে, অথবা ক্যাসেট ফাটাইতো, হতা হইয়েরে ক্যাসেট ফাটাইতো। ফোয়া চিডি ফরেদ্দে বাফে, ফরেদ্দে ভাইয়ে। চিডি ফইল্লে হাঁদানি ন আইয়ে। যহন ক্যাসেট ফরে, ক্যাসেট উনে, চিডি তো হতিন লেখা, ক্যাসেট ইন তো হতা। ক্যাসেটর মইধ্যে টেপ রেকর্ডর ভুতর ক্যাসেটটান ঢুকাইয়েরে সুইচ টিপ দিলে ফোয়ায় মাতে, সালাম দে, "আব্বা আসসালামু আলাইকুম, মা আসসালামু আলাইকুম। তোঁয়ারা কেন আছো? আঁই ভালা আছি। তোঁয়ারা আঁল্লাই দোয়া গরিবা দে নমাজ ফরি ফরি। আঁই আরামে আছি। আল্লায় আঁরে সুযোগ দিয়ে টিঁয়া ফইসা হামাইবাল্লাই, তোঁয়ারার খেদমত গরিবাল্লাই। তোঁয়ারাত্তে আর হাম গরা ফইত্তো ন। বই বই হালি আঁল্লাই দোয়া গরিবা নমাজ ফরি ফরি।" এনগরি ফোয়ায় যেত্তে হতা আরম্ভ গরিগি, ডেমে ডেমে চোগর ফানি ফরেদ্দে, বাফর চোগদিও ফরের, মার চোগদিও ফরের। চিডি ফত্তে তো হাঁদানি ন আইয়ে, হতা উনিলে কা হাঁদানি আইয়ে? বুঝা যাদ্দে, লেখাত্তুন বারা হতার মইধ্যে প্রভাব বেশি, আসর বেশি। এ হতাল্লাই আসমানি কিতাব অলর ভিতরে কোরআন অইলদে আল্লাহর কালাম, আল্লাহর হতা। কারি সাবে ফরে দে, তেলাওয়াত গরে দে, আল্লাহর হতা কারি সাবর কণ্ঠে আঁরা উনিদ্দি। হতা হার? আল্লাহ। এতাল্লাই অইন্য অইন্য আসমানি কিতাবত্তুন বারা কোরআন শরীফর তেলাওয়াত আরম্ভ গইল্লে অন্তরত বইয়ে বেশি, আসর বেশি অইয়ে, তেলাওয়াতে কোরআনর প্রভাব ফরে অন্তরর মইধ্যে। কোরআনর তেলাওয়াত উনিনে উনিনে ওমর রাদিয়াল্লাহু আনহু রসুলর মাথা আনিবেল্লে যাদ্দে এডে অন্তর মুচরি গেইয়ে গই দে। এই কোরআন যেহন নাজিল অইয়ে, কোরআন উনিবেল্লাই প্রথমে প্রথমে মক্কার মাথা মাথা কাফের অক্কল লুয়াই লুয়াইয়েরে চুপ্পে চুপ্পে ফোঁয়াইত্তে ফোঁয়াইত্তে আঁরার নবীর ঘরর চাইর ডদি বই বইয়েরে উইন্তো দে কোরআনর তেলাওয়াত। এডে আবু জেহেলও উইন্তো, আখনাস ইবনে শুরাইক ইতাও উইন্তো, ওয়ালিদ ইবনে মুগিরাও উইন্তো, ইন ইয়া মক্কার মুশরিক অলর সর্দার মাথা। যারা মাইনষরে মানা গরের, এই কোরআন ন উনিস। মুহাম্মদর কোরআন ইবে তোরারে বেঈমান বানাই ফেলাইবো। ইমান আনিলে বলে বেঈমান অই যাইবো। মুহাম্মদর কলমা ফরিলে ইতারার বাপ-দাদার দিন্না ধর্ম ছাড়ি দিলি, তহন তুই বেঈমান অই গেইয়স। তোরা ধর্মহীন অই যাবি, ইমান ছাড়া অই যাবি। কোরআন ন উনিস। মাইনষরে মানা গরে নি, لا تسمعوا لهذا القرآن। কোরআন ইবা ন উনিস। তারা নিজেরা কোরআন উনিবেল্লাই রসুলর ঘরর চাইর ডদি বই থাকে। কিয়াই ন জানে ফান, ফোঁয়াইত্তে। ওই ফোঁয়াইত্তে আঁরার নবীয়ে তাহাজ্জুদত নোয়াজ ন ফরে না? طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى تنزيلا ممن خلق الأرض والسماوات العلى الرحمن على العرش استوى। কোরআন ছন্দ মিলাইয়ে আয়াতল, ভাষা হার? আল্লার, আল্লার হতা। উনিলি উনতে গম লাগে। যারা মানি বুঝে, কোরআনর আল্লার হতা অর্থবহ আল্লার ভাষা অন্তত সেট গরি ফেলায়। তই আবু জেহেল উইন্তো গেইয়ে। আরেক ডদি বইস্যে দে আরেকজন, আখনাস ইবনে শুরাইক। তাহাজ্জুদর নামাজর টাইম যেঁত্তে শেষ অইয়ে, সুবহে সাদেক অই গেইয়ে, ফজরর আজান দিবো। আল্লার নবী তাহাজ্জুদ বন্ধ গরি কোরআনর আওয়াজ আরাইয়ে নে। বাআদি বই বই উনের দিন তো আল্লার নবী ফথমে ন জানে, আল্লায় হইয়ে জাইন্নে দে না। ফজর ফাইট্টিয়েরে এবেলা ন যারগই না, লুই লুই রাইত থাকতে আবার কে ন দেখে ফান যাগই ফরিবো। যাইবার সমত একজন একজন দেখি, কি অ সর্দার, তুঁই কিল্লা আইস্যো দে? তুই কিল্লা আইস্যো দে? একজন একজনরে দোষারোপ গরের। হদ্দে আঁই কোরআন ন উনিলি তোরারে হইত্তারগুম না, এডে কি ভুল আছে, কি দোষ আছে? আঁই এতাল্লাই উইনতাম আইস্যি দে। হদ্দে আঁইও এতাল্লাই উইনতাম আইস্যি দে রে। হদ্দে হাইল্লা তার ন আবি, আঁইও ন আইস্যুম, তোরা ন আবি। হয়নি ন আইবি, তার ফরদিন আবার আই। ওই অন্তরর মইধ্যে লাইগ্যে, আসর ফরগি। এত সুন্দর সরল ভাষা, সাহিত্যিকতাপূর্ণ ভাষা, অলংকারপূর্ণ ভাষা, পৃথিবীর বুকুত কিয়াত্তুন ন উনে এইল্লা ভাষা। উন বড় বড় জ্ঞানী আছিল তো, এনে কাফের দে। ওয়ালিদ ইবনে মুগিরা বড় সাহিত্যিক, কবি, শায়েরও। আবু জেহেল তো বউত জ্ঞানী, বাজু জ্ঞান, ইন মূর্খতার ওয়াইন্নে, إن من العلم لجهلا। যার এলমে, যার জ্ঞানে খোদা ন চিনে, খোদা ফরিচয় ন দে, ইবা জ্ঞান ন, ইবা মূর্খতা। তে উন আরবি ভাষা উচল নিচু বুইজদো। কোরআনর ভাষা উঁচু মানর ভাষা দে। ইয়ান টর ফাইয়েরে উনিবেল্লে যাদ্দে। এহন মক্কার মইধ্যে এক আলোড়ন সৃষ্টি অই গিয়ে। কি কোরআন উগ্গা নাজিল অইয়ে, আঁরা যুন কোরআনর বিরোধিতা গরি, এগুনরে তো রাইত ন ফারিগুম দের, বিয়াগ্গুন লই লইয়েরে কোরআন উইনতো যারগই। এইভাবে যদি রাখি দিয়া যায়, তইলে একদিন বিয়াগ্গুন মুসলমান অই যাইবো। মক্কাত উগ্গুয়া বড় ব্যবসায়ী আছিল। দেশত ব্যবসা গইত্তো, বিদেশত্তুনও মাল আইনতো। ইবা ফারস্য দেশত যাইতো, সফর গইত্তো, ব্যবসায়িক হাজে। নজর ইবনে হারেস, তাজিরুন শাহির ফি মক্কা। মক্কা শরীফত উগ্গুয়া প্রসিদ্ধ উগ্গুয়া ব্যবসায়ী নজর ইবনে হারেস, কাফের। ইতা হয় দে, মানুষ যেভাবে কোরআনর মিক্কা ঝুঁকি ফরের, এইভাবে যদি ছাড়ি দিয়া যায়, উগ্গুয়া আঁরার ধর্মত, ফুরানা ধর্মত থাইক্তো ন, বিয়াগ্গুন মুহাম্মদী ধর্মত যাইবো গই। ইতা কেন গরের কি, আইবার সমত বিদেশত্তুন কিছু গল্প বই, উপন্যাস কিনি লই আইস্যে। উপন্যাস ফত্তে আঁরা দেইক্যি দে ছোড হালে, ইবা শুরু গইল্লে অয়, উডি ন ফারে। ইন এক্কান এক্কানে টানে দে। গল্প এক্কানে আরেক্কানর লই সম্পর্ক। ফেডর ভোক লাইগ্যি। উইট্টো ন, তহন এক্কানে ফরাইর, আগিয়ান ফরি ফেলাই, এক্কানে ফরাইর। ফরাইর ফতে ফতে ভোক ফিতে যাইগই, তও উডি ন ফারে। ইতে গল্প বই হদুন আনি বিদেশত্তুন মাইনষরে হয় দে, ইয়া মুহাম্মদর কোরআন উন্দি ন যাই সার। আঁই বিদেশত্তুন গল্প বই লই আইস্যি। এডে ফারস্য সম্রাটর বিভিন্ন আশ্চর্য কাহিনী অল, রুস্তম পহলওয়ানর বিভিন্ন আশ্চর্যজনক কাহিনী অক্কল উন উনি উনি মন খোশ গর, অন্তর খুশি গর, হনো দায়িত্ব থাইক্তো ন, কোরআন ন উনিস। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহু ফরমাদ্দে, রইসুল মুফাসসিরিন, রসুলে পাকর চাচতো ভাই হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহু, ইবাল্লাই রসুলে পাকে দোয়া গরি দে, আল্লায় কোরআনর তফসির এলম বিয়াগ্গুনত্তুন ইবারে বেশি দিয়ে। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহু ফরমাদ্দে, নজর ইবনে হারেস কাফের ইবা ইরানত্তুন আইবার সমত উগ্গুয়া গায়িকা বাঁদি লই আইস্যে। গান গায় দে মাইয়াফোয়া কিনি লই আইস্যে দে, বাঁদি এরি, দাসী। ইবা নাচি নাচি গান গায় দে। আনি ঘোষণা গরি দিয়ে, আঁর ঘরত আজিয়া গান অইবো, নাচ গান অইবো। নাচ গান অইলে ওয়াজত আরা মানুষ জাগা হাইল্যা রইয়ে দে। গান বাজানা অইলে এডে জাগা হাইল্যা থাকে না, বইস্যে দুন বাদে হদুন থিয়াই থাইবো দে। মাইয়াফোয়া, মরতফোয়া, যুবক, যুবতী, বুড়া ফইয্যন্ত যাইয়েরে গান উনিবো। ওমা, যেঁত্তে নাকি দেহা গেল দে মাইয়াফোয়া, বিদেশি মাইয়াফোয়া, ইন্ডিয়াত্তুন যদি গান গায় দে মাইয়াফোয়া উগ্গুয়া বাংলাদেশত আইয়্যে। উগ্গুয়া তাই বলে জোয়ান বিয়াগ্গুন উইন্তে যাইবো গই দে ন, ফলনা ক্লাবর মইধ্যে, ইতারার নামও জানে। ইন্ডিয়ান গায়িকা আইস্যে হদে, নায়িকা আইস্যে, চলেরে যাইগই। উগ্গুয়া উগ্গুয়ারে টানি ধরি লই যাইবো গই। ইয়ো, ইরানি মাইয়াফোয়া সুন্দর বেশি। সুন্দরী ইরানি উগ্গুয়া গায়িকা মাইয়াফোয়া নজর ইবনে হারেসে কিনি আইন্যে বাঁদি। ইবারে গান গাত দি, নাচেও গান গায়ও। যখন মাইয়াফোয়া নাচি নাচি গান গা আরম্ভ গইর্গি, তখন যারা কোরআন উইন্তো গেইয়্যে উন উদ্ধারে চলি আইস্যে। আর কোরআন উইন্তো ন যায়। তইলে গান বাজানা, নাচ গান, এগিনে ইনত যদি মানুষ বাঁচে, তইলে কোরআন উনিবাল্লা আর ইবাত্তে মনে ন হয়। তো নাচ গানে মানুষরে কোরআনত্তুন ফিরে রাখে। তখন আল্লার নবীরে আল্লায় এই তেলাওয়াত গরি দে আয়াত ইবা আল্লার পয়গম্বরর হাছে আল্লায় নাজিল গরের। আগে কোরআন উইন্তো যাইতো, বিদেশি গায়িকা মাইয়াফোয়া গান বাজানা আরম্ভ গইর্গে, গান চাই চাইয়েরে রাইতভর উরঘুমা থাকে, কোরআন উনিবাল্লাই আর ন যায়। আল্লাহ পাকে ফরমার, "ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا." আল্লায় ফরমাদ্দে, নাম ধরন ছাড়া আল্লায় নজর ইবনে হারেসর মিক্কা ইঙ্গিত গরি আল্লায় হঅর। আল্লায় হঅদে এন কিছু মানুষ আছে, যেই মানুষে লাহউল হাদিস কিনি আনে। লাহউল হাদিস মানে বিয়দা হতা। এন হতা, যিনে মানুষরে আল্লাহত্তুন ফিরাই ফেলায়। আল্লাহর দ্বীনত্তুন, দ্বীনর রাস্তাত্তুন মানুষরে ফিরাই ফেলায়, ইবারে হয় দে লাহউল হাদিস। গান বাজানা, ইন মুখদি যা বাইরে ইন বেগ্গিন হতা তো। ফইদ্য হঅ, গইদ্য হঅ। বেগ্গিন মুখদি যা কিছু উচ্চারণ গরিবো, ইনর নাম কি? হতা। মা ইউতাকাল্লামু বিহি। হতা হঅ দে যিন মুখদি বাইর অয়, উচ্চারণ গরা যায়। তো আল্লায় ফরমাদ্দে, এন কিছু হতা বিদেশত্তুন কিনি আইন্যে, যেগিন উনিলি মানুষরে আল্লাহর ধর্মত্তুন, দ্বীনত্তুন, কোরআনত্তুন ফিরি যাইবো। হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু ফরমাদ্দে, লাহউল হাদিসত্তুন উদ্দেশ্য গান বাজানা। তইলে আল্লাহর আয়াতর মর্ম কি অইলো? গান বাজানাত যে বাজিবো, গান বাজানা উনিবো, ইবার অন্তরত্তুন কোরআনর মহব্বত বাইর অই যাইবো গই। ইবা কোরআন উইনতো চাইতো ন। গান বাজানায় মানুষরে কোরআনত্তুন, আল্লাহর দ্বীনত্তুন, আল্লাহর রাস্তাত্তুন ফিরাই ফেলায়। এই নজর ইবনে হারেসে আল্লাহত্তুন ফিরাই ফেলায় দে এইল্লা হতা, এইল্লা গান, গান গায়িকা বিদেশত্তুন কিনি আইন্যে দে কিল্লাই? লিয়ুযিল্লা আন সাবিলিল্লাহি বিগাইরি ইলমিন। আল্লাহর রাস্তাত্তুন বন্দারে ফিরাই ফেলাইবাল্লাই, গোমরা গরি ফেলাইবাল্লাই। যারা কোরআন উনাত ধইরগি, কোরআন উনতে উনতে আতিক্কে কোরআনর মহব্বত দিলত বই যাইতো। অতে অতে কোরআন উনতে উনতে আতিক্কে একদিন অন্তর ফিরিয়েরে কলমার মিক্কা ফিরি যাইতো, রসুলর আতত কলমা ফরিবাল্লাই মন ফিরি যাইতো। গান বাজানাত যখন লাগাই দিয়ে, কোরআনত্তুন বেগ্গুনর মন ফিরি গিয়ে, গান বাজানাত লাগি গিয়ে। কোরআন শরীফত আল্লাহ পাকে তারার শাস্তি ঘোষণা গরের, উলাইকা লাহুম আযাবুম মুহিন। যারা গান বাজানা আনিয়েরে গানর ব্যবস্থা গইরগে এবং যারা মজা লই লই গান উনের, তারা বেগ্গুনল্লাই অপমানজনক আযাব, লজ্জাজনক আযাব, আযাব অইবো কিয়ামতর দিন। যে সমস্ত কার্যকলাপ গইল্লে আল্লাহর আযাবর ঘোষণা দে, হাম ইয়ান হারাম। কোরআন শরীফর মইধ্যে যে হাম গইল্লে জাহান্নামত যাইবো, এইল্লা হয় আল্লাহর আযাব অইবো, এইল্লা হোয়া যায়। হাম ইয়ান শরীয়তর মইধ্যে হারাম হোয়া যায়। গান বাজানা ব্যবস্থা গরন, গান বাজানা উনন, যে ব্যবস্থা গইরগি তাল্লাই, যারা গান উনের, মজা লই লই গান বাজানা উনের, তারাল্লাই বেগ্গুনল্লাই আল্লাহর আযাব, অপমানজনক আযাব অইবো। তইলে গান আয়োজন গরন্নানও হারাম, গান বাজানা উনন্নানও হারাম। কোরআনর আয়াত ইবা নাজিল গরি আল্লায় গান বাজানা হারাম গরি দিয়ে দে। আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, ইন্নাল্লাহা বাআসানি রাহমাতাল লিল আলামিন ওয়া হুদাল লিল আলামিন ওয়া বাআসানি রাব্বি আজ্জা ওয়া জাল্লা বিমাহকিল মাআজিফি ওয়াল মাজামির। রসুলে পাকে হদ্দে, আল্লায় আঁরে দয়ালু নবী বানাই ফাটাইয়ে। আর গান বাদ্য বাজানার যন্ত্রপাতি যত আছে, ভাঁগি চুরমার গরি গান বাজানা দুনিয়াত্তুন তুলি দিবাল্লাই আল্লায় আঁরে ফাটাইয়ে দে। তইলে বুঝা যাদ্দে আঁরার নবী, নবী অনর আগ অইতে গান বাজানা আছিল। নবী অনর আগ অইতে মাইনষে গান বাজানা উইনতো, চিনতো। নবী আইয়েরে তুলি দিয়ে দে। আল্লাহর পয়গম্বরে যখন নাকি আয়াত নাজিল গরি গান বাজানা নিষেধ গরি দিয়ে, গান বাজানা উনন্নানো হারাম, গান গঅন্নানো হারাম। গান গাই গাইয়েরে যে নাকি ফইসা হামায়, তার হামাই হারাম। তোঁয়ারা ইন্দি বই বই গম মারিলে তো আঁরা ওয়াজ গরিবার মোবাইল চাই চাই হাল্লা হতা হঅর। তুঁই ইয়ত্তু উডি যঅ, নইলে হতা বন্ধ গরো। গান বাজানা হারাম। মুসলমান, গান বাজানা, গান গাই গাই যারা ফইসা হামায়, হারাম টিঁয়া। গান গাই গাইয়েরে ফইসা হামায়, হামাইয়েরে যে সংসার চালায়, হারাম হেই হেই তারার শরীল বাড়ের দে। রসুলে পাকে ফরমাইয়ে, لا يدخل الجنة جسد غذي بالحرام। হারাম হাইয়েরে যার শরীল বাইর গিয়ে, যার শরীল তৈরি অইয়ে, তাল্লাই বুলি জন্নত হারাম। শরীল ইয়ান জন্নতত ন যাইবো। আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, صوتان ملعونان في الدنيا والآخرة। দুয়া কণ্ঠর উঅর আল্লাহর অভিশাপ। দুয়া কণ্ঠ রসুলে পাকে ফরমাদ্দে অভিশপ্ত কণ্ঠ। দুয়া আওয়াজ। দুনিয়াত, আখেরাতত, দুনো জগতত। দুয়া কণ্ঠর উঅর আল্লাহর লানত। مزمار عند نعمة ورنة عند مصيبة। আল্লায় হনো নিয়ামত দিলি, খুশির মুহূর্ত, খুশির মুহূর্তর মইধ্যে গান বাজানা গরন, বাদ্যযন্ত্র বাজন, বাদ্যযন্ত্রর আওয়াজ, গান বাজানার আওয়াজ, এই আওয়াজর উঅর আল্লাহর লানত। মুসিবতর অক্তত গিলাফ ধরি হাঁদে দে হাঁদানির আওয়াজর উঅর আল্লাহর লানত। আল্লাহ পাকে ফরমাইয়ে দে, আল্লাহর নবীয়ে ফরমাইয়ে দে, বিফদর অক্তত সবর গরো। إذا أصابتكم مصيبة قالوا إنا لله وإنا إليه راجعون। মুসিবত আইলে এই দোয়া ইবা ফরো, إنا لله وإنا إليه راجعون ফরো। সেরাক নিভি গেইয়ে, ইয়ান এক্কান মুসিবত, ইন্না লিল্লাহ ফরো। আঁরা ইন্না লিল্লাহ ফরি দে মানুষ মরিলে। ইন্না লিল্লাহ ফরি দে হঁত্তে? মানুষ মরিলে। উদা মানুষ মরিলে ন, যে হনো মুসিবত। এক ঘরত্তুন সেরাক ধরাইয়েরে আরেক ঘরত লই যার, মাচিস নাই দেই। বিছকান দি রাস্তার মাঝে বাতাসে সেরাক্কান নিভাই দি। এত্ত ফরো, إنا لله وإنا إليه راجعون। সুন্নত। মুসিবতর অক্তত দোয়া ইবা ফরন সুন্নত। সেরাক নিভি গেল, ফইল্লে সওয়াব অইবো। আল্লাহ পাকে ফরমাইয়ে দে, মুসিবতর অক্তর মইধ্যে সবর গরো। সবর ন গইল্লে, ন গরিয়া মুসলমান সিনা খিলে খিলে হোয়াল ফুলাই ফেলার আছাড়ি আছাড়ি। অ ফুল্লে ফুত, সুরগাহাটর ফানর বিড়া হনে আনিবো রে ফুত। এন হই হইয়েরে গিলাফ ধরি ধরি হোয়াল আছাড়ের দে, ফোয়া মারা গেইয়ে দে। মাইয়াফোয়া উগ্গোর ফোয়া মারা গেইয়ে বলে হাঁদের দে হাঁদানো। আল্লাহর নবী যাইয়েরে ইবারে সান্ত্বনা দের, ওবা, তোঁয়ার ফোয়া মারা গেইয়ে, সবর গইল্লে জন্নত ফাইবে। ন হাইন্দো। এনে ডেমে ডেমে চকুর ফানি ফেলা আওয়াজ গরি ন হাইন্দো। বুড়ি ইবে আল্লাহর নবী দে ইয়ান ন চিনে। আল্লাহর নবী দে ইয়ান ফরিচয় ন জানে দে কি হয়? আইয়ো, ফোয়া তোঁয়ার গো মইল্লে তই দেইখতাম, তুঁই হাঁদো নি ন হাঁদো। এবার আঁর ফোয়া মরি গেইয়ে, আঁরে ন হাইনতো হদ্দে। আবার হাঁদাত ধইরগি। 3 দিন বাদে ইবা জানিত ফারিল দি, মাইয়াফোয়া ইবারে ওই দিন নে সবর গইত্তো হইদ্দে ইবা আল্লাহর নবী। জাননর বাদে মাইয়াফোয়া দুঁরি গেইয়ে। হুজুর, হুজুর, অনে ওদিনে গেলান, আঁই সবর গইরগি হুজুর। হুজুর হদ্দে 3 দিন বাদে সবর গরে দে ন। যেঁত্তে বোটকা বোটকা হাঁদানি আইয়ে, এঁত্তে সবর গরে দে। الصبر عند الصدمة الأولى। বেথা যেদিন থাকে, যেতন থাকে, বেথা থাকে দে, এঁত্তে সবর গইল্লে, তহন আল্লাহর হাঁছে আজর ফাইবা দে, সওয়াব ফাইবা দে। 3 দিন বাদে তো এনো চকুর ফানি ফুয়াই যাইবো গই। অনে আঁরা বেগ্গুন বউত কি আইনা এডে বাপ মারা গেইয়ে দে। যেদিন মারা গেইয়ে এদিন বেগ্গুনে ন হাঁদি, হাঁদানি ইয়া আইয়্যে নে, ইয়া এক্কান সবর আই ন যায়গই। এতাল্লা হদ্দে রসুলে হদ্দে 3 দিন বাদে আঁই তুঁই সবর গইরগো হদ্দে, এহন 3 দিন বাদে সবর গইল্লে সওয়াব ফাইতা ন। আঁই যেঁত্তে হইলাম, এঁত্তে বেথা আছিল, বেথা লই হাঁদানি আইস্যে, এঁত্তে হাঁদানি কন্ট্রোল গরি সবর গইল্লে সওয়াব ফাইতে। আল্লাহর নবীয়ে ফরমার, এই দুয়া কণ্ঠর উঅর, আওয়াজর উঅর আল্লাহর লানত। উগ্গুয়া অইলদে গান বাজানার আওয়াজর উঅর আল্লাহর লানত। আর উগ্গুয়া কণ্ঠ গিলাফ ধরি ধরি মুসিবতর অক্তত হাঁদে দে। এই হাঁদানির আওয়াজর উঅত আল্লার লানত। যে গান বাজানার কণ্ঠর উঅত আল্লার লানত। গান বাজাইয়া ইন ভালা না হারাফ? হারাফ ন? গান বাজানা যারা উনে, উনতে উনতে গান বাজানার আসক্ত অই যাইবো, তারার কলব অন্ধকার। তারার কলবর মইধ্যে অনে যত ওয়াজ গরিবান গরন, ওয়াজ এগিন তারার কলবত ন বই। ইন্দি ওয়াজর ইতে গান উনের, ওয়াজর ইতে ইতার হামত থাকে, ওয়াজ হনদিন ন গলর। কারণ উনতে উনতে গান বাজানার আসক্ত অইয়ে দে, কলব অন্ধকার অই, অন্ধকার কলবর মইধ্যে দিন ধর্মর হতা ন গলয়। আল্লার হাবিব হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গান বাজানা, বাদ্যযন্ত্র ভাঙি চুরমার গরি দুনিয়াত্তুন তুলি দিবাল্লা আল্লার নবী আইস্যে বুলি হঅর। যে নবীয়ে গান বাজানা তুলি দিবাল্লাই চার, আঁরা উম্মত দাবি গরি এই গান বাজানা ঘরত ঢুকাই দি, আঁর নবীরে হকিয়ারে চেয়ারা দেহাইয়ুম, এক্কা চিন্তা ন গরিন না? রসুল পাকে ফরমার, "ليشربن ناس من أمتي الخمر يسمونها بغير اسمها." আল্লার পয়গম্বরে ফরমার দে, এন উগ্গা সময় আইবো, যে সময়র মইধ্যে আঁর কিছু উম্মতর মাইয়াফোয়া মরতফোয়া অলে মদ ফান গরিবো, নাম বদলি বদলি। মদ জুয়ার ওয়াজ তো গইর্গি। আঁর কিছু উম্মত অলে মদ হাইবো। মদ ফান গরিবো দে, নাম হনো নেশা ন, নাম হনো মদ ন, নাম ফরিবর্তন গরি। يسمونها بغير اسمها, হাদ্দে নেশা, হাদ্দে মদ, নাম দিয়ে দে অইন্য কিছু। যে ইয়াবা ট্যাবলেট, নাম উনিলে কি ইবা মদর ডইক্যা লাগে না? আঁই মনে গইত্তাম দে আগে ইবা উগ্গা শক্তির ওষুধ। দাম বেশ দে, পুলিশ অলে ধরের দে। ফরে ফরে উনির দে না, ইবা মদ বুলি, নেশা। আবার ফথমে মনে গইত্তাম দে গিলি গিলি, অইন্য ট্যাবলেটর মতন ফানি দিয়েরে গিলি হাই। ওমা, ইয়াতে হাই দে ন, ধুঁয়া লয় দে বলে। জিন্দেগিত ন দেই উদ্দো। সাম্নাসাম্নি ফেফারত দেইক্যি দে ইয়াবা উন। ফেফারত ন দে না, ধইর্গি দিন ফটো দে। এডে দেইক্যি দে। তারফরও আঁরারে ইন্দি চেক গরে, উন্দি চেক গরে, কক্সবাজারত গেলে অইয়ে দেরি। টাইন্না ইপ্পে গাড়িত অনে চইল্লে মাত্তর পুলিশে ধরিবো। জেব চেক গরিবো, জুতা বুতর এঙ্গে মুচরি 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 জুতা বুতর লই ন হনো। নেশা, ফেন্সিডিল, নাম উনিলে নেশার ডইক্যা ন লাগে? রসুলর হতা একবার হতা দই দন। রসুলে হঅর দে আঁর উম্মত অলে নাম ফরিবর্তন গরি গরি নেশা হাইবো দে। হাদ্দে নিশা, হাদ্দে মদ। নাম দিয়ে দে অইন্য কিছু। ফেন্সিডিল নাম উনিলে রাদে হঅ দে ইবা ব্রডিলর মতন উগ্গা সিরাপ এরিবা, হাঁসির সিরাপ ফাল্লার। হাঁসির সিরাপ, পুলিশরে কিয়ে ফাইয়ে দে হাঁসির সিরাপ, টালকে টাল বেগ্গুন ধরি ফেলার দে, মদ দে তো। রসুলে পাকে ফরমার, "يعزف على رؤوسهم بالمعازف والمغنيات." মদ ফান গরি হদুগ্গুন মানুষ ঝুমিবো, ঢুলিবো, তারার চতুর্পাশে মাইয়াফোয়া, গায়িকা মাইয়াফোয়া, নাচি নাচি গান গাই গাইয়েরে যন্ত্রপাতি বাজাই বাজাই, বাঁশি বাজাই বাজাই গান গাইবো, ঘুরি ঘুরি গান গাইবো, নাচি নাচি। فيجعل منهم القردة والخنازير. আল্লাহ পাক এই অবস্থার মইধ্যে নারাজ অইয়েরে গান উনি উনি তৃপ্তি লদ্দে, মদ হাই হাই গান গাদ্দে এবং উনেদ্দে বই বইয়েরে। ইতারাত্তুন যারে ইচ্ছা গরে আল্লাহ পাকে বাঁদর বানাই দিবো অথবা শুয়র বানাই দিবো। আল্লায় বাঁদর বানাইবো অথবা শুয়র বানাই দিবো। অনে হইবান না, আঁরা দেশর মইধ্যে বউত মানুষ আছে, হামিশা গান উনে দে। হই হনোদিন হনো কিয়ারে বাঁদরও তো ন দেইলাম, শুয়রও তো ন দেইলাম। কিন্তু মুসলমান, আল্লার পয়গম্বরর হতা 100% সইত্য, অবিশ্বাস গইল্লে ইমান যাইবো গই। রসুলে হঅ দে বাঁদর বানাই দিবো, গান উনে দে ইতারারে আল্লায় বাঁদর বানাই দিবো অথবা শুয়র বানাই দিবো। উন্দি আল্লার নবীয়ে দোয়া গইর্গি, অ খোদা, পূর্ববর্তী উম্মত অলরে অনে চেহারা বিকৃত গরি কিয়ারে বাঁদর বানাই দিয়ো, কিয়ারে শুয়র বানাই দিয়ো। আঁর উম্মতর মাইয়াফোয়া মরতফোয়া যত বড় ফাফ গরিবো না কেন, আঁর উম্মতর মাইয়াফোয়া মরতফোয়ারে ঢালাও ভাবে অনে মসখ ন গরিবা, বিকৃত চেহারা বিকৃত ন গরিবা, হনো উম্মতরে বাঁদরও ন বানাইবা, হনো কিয়ারে শুয়োরও বানাই ন দিবা। আল্লাহর পয়গম্বর রহমতুল্লিল আলামিন দে, দয়ালু নবী দে, আল্লাহর পয়গম্বরর এই দোয়ায়ান আল্লাহ পাকে কবুল গরি। আল্লাহর নবী দোয়া গরি যে আঁর উম্মত যত গুনাহ গরিবো গরক, আগর উম্মত অলর মতন মসখ ন গরিবো। মসখ মানি চেহারা বিকৃত গরি দেওয়া। আগর উম্মত অল গোডা গুষ্টি দলটিয়ে বিয়াগ্গুনরে রাতারাতি আল্লায় বাঁদর বানাই দি। ইহুদি অলর মইধ্যে আল্লায় বাঁদর বানাই দি দে ঘটনা কোরআনত আছে। كونوا قردة خاسئين। আল্লাহ কয়, তোরা বাঁদর অই যা। ফারা এক্কান গোডা বাঁদর অই গিয়ে। আরেক ফারার মানুষ ইমানদার। ইতারা দেখেদ্দে ওই ফারার মইধ্যে হনো আওয়াজ টাওয়াজ, ফজর অই গিয়ে, আইজো মাইনষর আওয়াজ কান? হনো মানুষ মাতেদ্দে বলেদ্দে হনো আওয়াজ নাই। বাঁদর, মানুষ দিকে আওয়াজ গরিত পারে না। মানে এই এলাকার মইধ্যে ইতারার এগানতি আছে, আত্মীয়তা আছে, যাই চাদ্দে ঘরর ভুতর একটা মানুষ নাই। আছে হদ্দুগুন বাঁদর। কিরে, এদুন বাঁদর হত্তুন এরে? আর বাঁদর অই গিয়ে দে মানুষ, এগুনে আত্মীয় অলরে চিনে, চিনিয়েরে ডেমে ডেমে চোগুর ফানি ফেলায়। নিজর হাশর, নিজর পরিণাম, এই বাঁদর অই গিয়ে দে ইয়ান, ইয়ানর মনে মনে আফসোস গরেদ্দে, অই যনর বাদে। আজাব শুরু অই যনর বাদে অনুতপ্ত অইলে হনো লাভ নাই। আজাব শুরু অইবার আগে শর্মিন্দা লজ্জিত অইলে আল্লায় মাফ গরে দে। আজাব অলরেডি আরম্ভ অই গিয়ে, তহন মাফ চাইলে অইতো ন। দুনিয়াত তওবা গইল্লে মৃত্যুর যন্ত্রণা আরম্ভ অইবার আগে গরা ফরিবো। ইমান আনিলে সাকরাতুল মউতর আগে আনা ফরিবো। সাকরাত আরম্ভ অই গিয়ে, ফেরেশতা জান বাইর গরা আরম্ভ গরি দিয়ে। এই অক্তত অবস্থা ভয়াবহ দেখি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ কইবো যে ইমান আননর টাইম পার অই গিয়ে, এহন আর কবুল নাই। মুসলমান, আল্লাহর পয়গম্বর উম্মতল্লাই দয়া আছে দেই, আঁর নিজে উম্মতল্লাই দয়া গরি আল্লাহর হাছে দোয়া গরি কবুল গরাই। অ খোদা, আগর উম্মত অল নবীর লই বেয়াদফি গরি দে, নবীর হতা অমান্যতা গরি দে, তারা কিয়ারে তো অনে শুয়োর বানাই দিয়ো, আর হনো কিয়ারে অনে বাঁদর বানাই দিয়ো। আঁর উম্মত অলর ভিতর বড় বড় অপরাধ গরিবো দে আছে, যত বড় অপরাধ গরিবো না কেন, হনো কিয়ারে চেহারা বিকৃত গরি ন দিবে, বাঁদরও ন বানাইবে, শুয়োরও ন বানাইবে। আঁর প্রত্যেক উম্মতরে মউত পর্যন্ত সময় দিবে। আতিক্কা মউতর আগে আগে যদি হেদায়ত কবুল গরে দে অয়, তার হেদায়তরে অনে হেদায়ত গরি তারে তৌফিক দান গরিবা। মউতর আগে অইলেও এক্কানা তওবা গরে নি, আল্লায় তাল্লাই এই উম্মতরে সময় দে। ইন্দি হদ্দে গান বাজানা উনিলি বাঁদর বানাই দিবো, অথবা শুয়োর বানাই দিবো। উন্দি বাঁদর এদ্দে শুয়োর বানাইবাল্লাই আল্লাহর হাছে ন বানাইবাল্লাই দরখাস্ত গরি। তো মুহাদ্দিসিন অলে এই হাদিসর ব্যাখ্যাত হদ্দে হয়তো এই ঘটনাআন অইবো দে কিয়ামতর আগে। কিয়ামতর আগে আগে যহন নাকি মানুষ, খারাপ মানুষ বাড়ি যাইবো গই, ইমানদার অক্কল একে একে দুনিয়াত্তুন যাইবো গই, يذهب الصالحون الأول فالأول। নেককার বন্দা অক্কল যেঁত্তে দুনিয়াত্তুন উগ্গুয়া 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 যেঁত্তে দুনিয়াত্তুন বিদায় লই যাইবো, ধানর সুবার মতন কিছু মানুষ থাই যাইবো গই। তারা যেঁত্তে নাকি গান বাজানা উনি, নাচ গান উনি, উনিয়েরে গান বাজানা উনাত থাইবো। এই অক্তর মইধ্যে আল্লাহ পাকে তারারে ইয়া তো বাঁদর বানাই দিবো, ইয়া তো শুয়োর বানাই দিবো, কিয়ামতর আগে। অথবা ওটা আল্লাহর নবী বাঁদর ন বানাইতো হই দিয়ে ইয়ানো ঠিক আছে, আবার বাঁদর অই যাইবো হই দিয়ে ইয়ানো ঠিক আছে। আল্লাহর নবীর দোয়ার বরকতে যারা গান বাজানা উনে, গান বাজানার আসক্ত, আমি যে হান এক্কান, হানর ভিতরে তার দুইয়ান গলাই দে, রাস্তা দি আঁডের দে, হল্লা লার দে, কেইলারা, মজা লার দে। ফোঁ, ফোঁ, ফোঁ গরিয়েরে স্কুটারে বাসে অরন দে নলরে, ঠেরাক অরন দে নলরে, ইতে তো গানর তালত আছে। এইল্লা মিদি মুসলমান, দোনো হান, গান উনি উনিয়েরে রাস্তা দি আঁডের দে, গাড়ির তলে ফরি বউত মানুষ মারা গিয়ে দে নাইনে। অনে চিন্তা গরি হন, গান বাজানা উনের দে এই অক্তর মিদি হনো মুসলমানর ফোয়া যদি গান বাজানা উনি উনি যায়, এই অবস্থার মইধ্যে যদি মউত আইয়ে হনোদিন মুখদি কলমা বাইর বলে হঅ চাই। গান উনি উনি হানর মইধ্যে তার এক্কান গলাই দি দিয়েরে যদি ঘুম যাদ্দে অয়, গাড়ির রাস্তাদি আঁড়েদ্দে অয়, গাড়ি মারি দি মরি গিয়ে, কলমার সাথে ইমানর সাথে যাইত ফারিবো না? হানর মইধ্যে তার গলাই গলাই গান উনি উনি ঘুম যাদ্দে, আধা রাইতর মইধ্যে গান গোডার চলনত আছে, আধা রাইতর মইধ্যে তার মৃত্যু অই গিয়ে, গান উনেদ্দে এই অবস্থার মইধ্যে তাত্তে ইমানর মউত নসিব অইবো না হঅ চাই? আল্লায় তো ঘুমর মইধ্যে জান ফেরত ন দিলে। এতল্লাই হয় দে উনো, ফজর অইলে সকাল, নইলে পরকাল। ফজরত টান ফাইলে সকাল, টান ন ফাইলে পরকাল। ঘুমত্তুন কবরত যাগই ফরিবো দে। মুসলমান, হয় দে যারা নাকি গান বাজানা উনে, আল্লার নবীর দোয়ার বরকতে বাহাদুরির চেহারা ইয়ান বাঁদরও ন বানার, শুয়রও ন বানার। কিন্তু রসুলে হয় দে বাঁদর অই যাইবো, গান উনিলে বাঁদর অই যাইবো, শুয়র অই যাইবো। ইয়ানর অর্থ অইলদে যারা নাকি গান বাজানার আসক্ত অইয়ে, তারার চেহারা বিকৃত ন অইলে কলব বিকৃত অই যাইবো গই। ইতারার অন্তর বাঁদরর মতন অন্তর অই যাইবো গই, ইতারার অন্তর শুয়রর মতন অই যাইবো গই। অর্থাৎ বাঁদরাই হাইজ্জত তারার ভুতরে আইবো, শুয়রর চরিত্র তারার ভুতরে আইবো। বাঁদরর চরিত্র কি, শুয়রর চরিত্র কি? প্রাণী জগতর মইধ্যে বলে শুয়র অইলদে বেহাইয়া জানোয়ার। শরম হায়া ছাড়া প্রাণী অইলদে শুয়র। এতল্লাই যারা গান বাজানা উনে, ইতারা শুয়র অইবো, মানে ইতারার কলব শুয়রর ডইক্যা অই যাইবো দে। শুয়রর চরিত্র তারার ভুতরে আইবো। শুয়রর চরিত্র মানে বেহাইয়াপনা আই যাইবো গই। এতল্লাই বউত জাগাত দেইবান, যে নাকি গান বাজানা উনি উনি সময় হাডায়, গানর আসক্ত অয়, মানুষ ইবাত্তে হায়া শরম ন থাকে। রসুলে পাক ফরমাদ্দে, إذا فاتك الحياء فافعل ما شئت। যাত্তে হায়া শরম ন থাকে, যিয়ান মনে হয় ইয়ান তুঁই গরিত ফারিবা। মা বাফর সামনে, মুসলমান, মাইয়াফোয়া বন্ধুরে আতত ধরি ধরি মা বাফর সামনে আঁড়েদ্দে, হনো লজ্জা শরম নাই। আগর যুগর মইধ্যে বাফর সামনে বাফে দেইলে সিগারেট ফইজ্জন্ত ফেলাই দিয়ে। ইয়ানা, গার্লফ্রেন্ড টার্লফ্রেন্ড বানাইতে হদুন, উনরে আতত ধরি ধরি বাফর সামনে আঁডের, ঘরর মইধ্যে বেড়াইতে লই যার গই। হায়া শরমর জানাজা বাইর অই গিয়ে। এই বেহাইয়াফনা ইন আইয়েদ্দে হত্তুন? গান উনতে উনতে শুয়রর হাইজ্জত আইস্যে দে ইবার। বাঁদরর হাইজ্জত মানি, বাঁদরত্তে এক্কান চরিত্র আছে দে, যাত্তে যিয়ান দেখে ইয়ান নকল গরে। বাঁদরত্তে চরিত্র আছে, এক্কান হাইজ্জত আছে দে কি, যে যিয়ান গরে ইয়ান গইত্তো চায়। অনে যদি বাঁদররে মুখ বিয়ন, বাঁদরও মুখ বিয়াইবো। অনে যদি বাঁদররে এন এন গরন, বাঁদরও এন এন গরিবো। যে মাইনষে যিয়ান গত্তে দেখে, বাঁদরও ইয়ান গরে। নকল গরন, নক্কালি গরন, বিধর্মীর নকল গরন, আঁরা মুসলমানর ভুতরে আই গিয়ে। ন দেহন না, ইস্কুল কলেজত ফড়ি ফড়ি যেত্তে নাকি উচ্চ ডিগ্রি লাভ গরে, মাইয়াফোয়ারে মাইয়া বাংলা ইংরেজি ফড়াতে ফড়াতে দেশ বিদেশত ডিগ্রি লই বড় উচ্চ চঁঅরি দি, মাইয়াফোয়া ইবা দেশত আইয়া শাড়ি ন ফিঁদে, মরদফোয়ার মতন স্যুট প্যান্ট ফিঁদে, চুলরে বাইট্টা গরি মরদফোয়ার মতন লাগে। ফোয়ায় ফোয়ার বউরে বিদেশত্তুন বিয়া গরি লই আইন্যে দে, দুনোজনর ফোশাক এক রহইম্যা, চুলও এক রহইম্যা, মরদফোয়া হন্নুয়া, মাইয়াফোয়া হন্নুয়া, ফার্থক্য বুঝা ন যার। মরদফোয়া মাইয়াফোয়ার হনো ফার্থক্য বুঝা ন যার। কিয়া? ফোয়াত্তে যেন চুল বাইট্টা, বউত্তেও চুল বাইট্টা। ফোয়াত্তে যেন কোট প্যান্ট, বউত্তেও কোট প্যান্ট। এডে মরদফোয়ার ফোশাক মাইয়াফোয়ায় মরদফোয়ার মতন ফোশাক ফিঁদের। কিয়া? দেইক্যে দে ওয়া ইংরেজ অলে, এডে মরদফোয়া মাইয়াফোয়া ভেদাভেদ নাই। জিন্সর প্যান্ট মরদফোয়ায় ফিঁদে, এডে আর মাইয়াফোয়ায় ফিঁদে, ইংরেজ মাইয়াফোয়া অলে। এতল্লাই মুসলমান মাইয়াফোয়া এই বিদেশর কালচার শিক্যে দে, ইংরেজ অলর নকল গরি, মাইয়াফোয়া অইলেও শাড়ি ন ফিঁদে, উইদ্দা মাথা, চুল বাইট্টা গরি, প্যান্ট ফিঁদিবো, ইন্দি কোট গাত দিবো। একজাক্ট মরদফোয়ার মতন। ইন হাত্তুন আইস্যে দে? বিদেশর নকল গরের দে। ইংরেজর নকল গরে, আজকাল দেশ উন্নতি অইয়ে তো, মাইয়াফোয়া। ইন আগের জমানার মইধ্যে জ্ঞান বিজ্ঞান ন আছিল দে দেশত। এঁত্তে মাইয়াফোয়া অলে শাড়ি ফিনতো। আজকাল তো হদ্দে অইন দে হদ্দে সমান অধিকার। মরদফোয়া এদ্দে মাইয়াফোয়া বেশ কম নাই, সমান অধিকার। এতল্লাই ফোশাক দুনোজনর এক, চুল দুনোজনর এক। এই এক গরি ফেলার দে। আমেরিকা, ইংল্যান্ডত্তুন শিকি শিকি আইয়েরে, দেখি দেখি তারাত্তে দেখি মুসলমানর মাইয়াফোয়া ফইজ্জন্ত মরদ ফোয়ার ডইক্যা লেবাস ফোশাক ফিঁদের দে, চুলর কাটিং বানার দে। ওরে বিদেশর মইধ্যে খেলা হার দে খেলোয়াড় অল, উনে চুলরে যেইন গরি ছাঁট দিবো দক, তুঁই কি ইতারার ডইক্যা ছাঁট দিয়র? মুসলমান কিয়া মেসির মতন চুল বানার, মেসির মতন দাড়ি বানার, কাটিংঅর দাড়ি? আল্লার নবী দাড়ি রাইকতো হইয়ে দে সুন্নতল্লাই, কিয়া দাড়ি ন রাকের? মেসির মতো অইবাল্লাই দাড়ির কাটিং গরের দে, ইংরেজর মতন, খেলোয়াড়র মতন দাড়ি রাকের, কাটিং মিলার দে নয়। চুলরে হলদে হলদে হাঁইচ হাডি হাডি, ইন্দে হাইল্লা গরি ফেলাই, ও দে, মুসলমান উচুল গরি গরি রাকে নেইমারর মতন গরিবাল্লাই। দেখতে কি যে বিশ্রী লাগে। ইন্দে হাঁইচ হাডিয়েরে সমান গরি ফেলাই, ও দে একবারে জুপ্পির গরি রাইক্যে। নকল গরের দে ইংরেজর। বেগ্গুন খ্রিস্টান, অনে অইলে দে মুসলমান। মুসলমান কা খ্রিস্টানর নকল গরো? হদিন আইস্যে হত্তুন? গান বাজানা উনতে উনতে বিদেশিয়া ইংরেজ বিধর্মী অক্কলর নকল গরন। ইতারার ঢক ধরন ইন আইস্যে দে। ইন কি হাইচ্যুত? বাঁদরর মতন হাইচ্যুত। বাঁদরত্তু এই নক্কালি গরন হাইচ্যুত ইয়ান আছে। এক জাগার মইধ্যে বলে ওয়া, টুবি বেয়ারি উগ্গুয়া। টুবি লইবো না টুবি, হারাঙত গরি গরি টুবি বেচের। ন বেচে নাইলে, তো টুবি বেয়ারিয়ে টুবি বেচতে বেচতে বেগ্গিন কি বেচা গিয়ে নে? ঠিক নইর গই ইয়ের জোহরর ফরে। বটগাছ উগ্গুয়া ফাইয়ের, বটগাছ তলে। এই টুবি বেয়ারিয়ে হারাঙ রাকি। টুবি বেয়ারিত্তে মাথাত টেক্কি উগ্গুয়া আছে। ইবা মাথাতও টুবি আছে, বেচের দে হারাঙত বেগ্গুন কি টুবি। ইবা হতন আরাম গরের দে। ফারায় ফারায় আনি আনি টুবি বেইচ্যে। তে আরাম গরের। বটগাছর ইঁর এক্কানরে বালুশ বানাই লেইট্যে। আর এই বটগাছ ইবার উঅর বেগ্গুন বাঁদর। গাছ ইবার উঅর বেগ্গুন কি? বাঁদর। এহন বাঁদরে হইলাম দুয়া, মাইনষত্তে যেইল্লা দেখে, এইল্লা গরে। বাঁদর উন লামি। ওই টুবি বেয়ারির মাথাত টুবি দেইক্যে দে। তাল্লা এরে গিয়া খুলি, হারাং খুলি, এত্তুন উগ্গুয়া উগ্গুয়া টুবি মাথাত দি দি বেগ্গুন বটগাছত উঠি গেল। এহন টুবিওয়ালা ঘুমত্তুন উডি তোয়ার দে হারাং হাইল্লা, কিরে? আঁর কুমুর দে হালাস অই গিয়ে, টুবি চুরি গরি নিল হনে? আঁরে ঘুমত ধরি গিয়ে হদে বাতাসর মইধ্যে। আঁর টুবি নিল হনে? একবার ইক্কা দুঁর দে, আরবার ইক্কা দুঁর দে। হ্যাঁ রে, আঁর টুবি, আঁর টুবি, ইয়া কেন গইজ্জুম? বা আঁর ফোয়ালর ভাত কেন, আঁই চইল কেনে কিনি নিয়ুম? আঁর কুমুর দে শেষ গরি দি, আঁর টুবি হনে? আতিক্কা উরমিক্কা চার দে। বটগাছ গোডা ধুপ অই গিয়ে। বাঁদর বেগ্গুন মৌলানা সাব অই গিয়ে। কিরে? এহন এত ইশারা গরে, হনো মতে বাঁদর উনরে গিয়া গরি ন ফারে, মানাই ন ফারে, বুঝাই ন ফারে, মানে টুবি ফেলাই দে, টুবি ফেলাই দে, বাঁদর উন আরো মুখ মিয়ায়। তো এক্কান হতা মনত উঠ্যি, মানুষ তো, মানুষত্তু তুরুত বুদ্ধি। হদে অইন্য দি বাঁদরে বলে মেসি যেন গরে এন গরে। হদে টুবি আঁরগুয়া ফেলাই দি চাই। ইতা টুবিওয়ালা যেত্তে নিজর মাথাত্তুন নিজরগুয়া ফেলাই দিয়ে, বাঁদরওয়ালা এন গরি ফেলাই দিয়ে। ইবা এহন আঁরগুয়া ফেলাই দি, ইবারগুয়া ফেলাই দিয়ে, দেইক্যে আর বাঁদরওয়ালা মাথাত্তুন দেইক্যে নিচুর মিক্কা ফেলাই দি। তরাতরি টুবি বেগ্গুন তোয়াই তাই লই, গাট্টি হারাং ভরি। হানটানা হাইলাম, এই গাছতলা আর জিন্দেগিত ন আইস্যুম। হানটানা হাইয়েরে এত্তুন গেইয়ে গই। তো বাঁদরে যাত্তে যিয়ান দেখে ইয়ান গইত্তো চায়। বাঁদরে হাইচ্যুত ইন আইয়্যে দে, বাঁদরর মতন হাইচ্যুত। কলব্বান বাঁদরর মতন অই যাইবো, যারা গান বাজানা উনে। দিনর উঅর তাকি ন ফারিবো। ওমর রাদিয়াল্লাহু তাআলা আনহু আর রসুলে পাকর জমানার মইধ্যে বলে, উগ্গুয়া নতুন মুসলমান অইয়্যে দে মানুষ, গান বাজানা গরি গরি টিঁয়া ফইসা হামাইতো। যেঁত্তে নাকি মুসলমান অইয়্যে গান বাজানা ছাড়ি দি, গুনার হাম দে ছাড়ি দি, এহন অভাবে ধইরগি। আগে গান গাই গাই ফইসা হামাইতো। এহন গান বাজানা হারাম দে, মুসলমান অনর বাদে গান বাজানা গরি ন ফারে। হুজুর আইস্যে। গান বাজানা গরি ন ফারে। তই অভাব, উয়াস থাকের, এক অক্ত হাইত ফারের, এক অক্ত হাইত ন ফারের। ইবা গান বাজানা গরি টিঁয়া হামাইতো, ইয়ান বাদে তো আর কিছু ন জানে। একদিন আইয়েরে রসুলত্তুন অনুমতি চার দে গান গাইবার লাই। হয় দে হুজুর, আঁর হোয়ালত কেন আল্লাহ পাকে আঁর হোয়ালত হালাল রিজিক ন রাকে ফান লার। হুজুর, আঁরে অনে গান গাই গাই ফইসা হামাইবার লাই অনুমতি দন, অভাবে বন ন ধরের। আল্লার নবী গরম অই গেইয়ে, রাগান্বিত অই গেইয়ে। কি হইলা তুঁই? কেন আল্লাহ পাকে তোঁয়ার লাই বুলি হালাল রিজিক ন রাকে ফান লার, কেন বুঝিলা তুঁই? গান বাজানা আল্লাহ পাকে কোরআনর আয়াত নাজিল গরি জিন্দেগির লাই কিয়ামত ফইজ্জন্ত লাই হারাম গরি দিয়ে। এদিক্কা গান বাইদ্য গরিয়েরে ফইসা হামাইবার লাই কেনে অনুমতি চাইলে? আঁর সাম্মত্তুন দূর অই যা, আঁর সাম্মত্তুন দূর অই যা। দুঁরেদি ইবারে। গান বাজানা গরি গরি টিঁয়া ফইসা হামান হারাম। ওমর রাদিয়াল্লাহু আনহুর আমলর মইধ্যে উগ্গুয়া গায়ক উগ্গুয়া, বেশি সুন্দর গলা আছিল। গান গাই গাই এলে ফইসা হামাইতো, ইবা বলে ফারাদি যেত্তে গান গা ধইত্তো, ঘরত্তুন মাইয়াফোয়া, মরতফোয়া, বেয়াগ্গুন নিলি হালি ইবার ফিছে ফিছে গানও উনের আর ফইসা মেলা মারেদ্দে, টিঁয়া মেলা মারেদ্দে। এরে বাজকে কেরাত ফরিবার সমত কারি সাব বেশি সুন্দর গরি কেরাত ফইল্লে ফইসা ন দে। পাকিস্তানে কারি উগ্গুয়া কেরাত ফরেদ্দে, ইবা সামুদি টিঁয়া উগ্গুয়া উগ্গুয়া বস্তাত ঢেলে ঢেলে ঢালেদ্দে। ঠাল অই যায়গই। ইয়ো গায়ক ইবা গান গাইয়েরে সামুর মিক্কা যেদ্দুর চার হালি ফইসা। ইবাত্তু উগ্গুয়া থইলা আছিল, থইলার ভুতর দেদ্দে। আঁজতে অতে, আঁজিন্না অতে অতে বস্তা ফুরাইয়েরে, টিঁয়া লইয়েরে তো ঘরত যাইতো। কিন্তু আমল আছিল দে ওমর রাদিয়াল্লাহু আনহুর খেলাফতর আমল। ওমর রাদিয়াল্লাহু তাআলা আনহু ইবারে মনে মনে তোয়াদ্দে, ফাইলে কিন্তু বেগ্গিয়েরে ফিটুয়ান গরি ফেলিবো। কিয়া? কোরআনে নিষেধ গইজ্জে দে, এ হাম গরি গরি কেনে ফইসা হামর? এত্তে তো কোরআনি শাসন। লুয়াই লুয়াইয়েরে গান গাইতো। মুসলমান জোয়ান হাল যেতদিন আছিল, গলা ঠিক আছিল, গলা সুন্দর আছিল, যেতদিন গলা সুন্দর আছিল, মাইনষে গান উনি উনি ফইসা দিতো, গান কিনতো। আঁজিন্না অতে অতে থইলার টিঁয়া, টিঁয়ার থইলা ফুরাই যাইতো গই, সংসার খুব আরামে চইল্যে। কিন্তু যেঁত্তে নাকি বুড়োতি আই গিয়ে গই, 40 বছর ফার অই গিয়ে, বয়স যেঁত্তে 40 বছর ফার অই যায় গই, গলার কণ্ঠ হারাফ অই যায়, বুড়ো হাল, দাড়ি ফাকি গিয়ে গই, গলার আওয়াজ সুন্দর নাই। বুড়ো হালে যেঁত্তে নাকি গান গার, গলা ইবা সুন্দর নাই, কণ্ঠ সুন্দর গিয়ে গই। বুড়া হালে গান গাইলে ফাডা মাছ দি বেরগের ফান ফান লাগের। ফাডা মাছ দি মেডিত বেরগেলে ঝরঝর ঝরঝর গরে। বুড়া হাইল্যা ফাডা মাছর ডইক্যা গলা অই গিয়ে দে। গান ইন কিয়া কিনিবো না? কিয়া গান উইনতো ন আইয়্যে? অভাবে বল ন ধরে, গোডা দিনভর আঁডি আঁডি ফারাই ফারাই গান গাইলি, বই বইয়েরে গান গাই, আঁডি আঁডি গান গাই, একটা ফইসা হনকিয়ে ন দে, সুন্দর গেইয়্যে দে এতল্লাই গান উনিবাল্লাই হনকিয়ে ন আইয়্যে, গান যেঁত্তে নাকি ন উনের, টিঁয়া ফইসার অভাব, সংসার চালাতে হষ্ট অই যার গই। তহন মনে মনে চিন্তা গরের, আঁই যুদি জোয়ান হালে গান গাই গাই মাইনষত্তুন ফইসা লই লই আঁই জীবন হাডাই, তইলে আঁই মানুষর জেফর মিক্কা হাফ অই থাইক্যাম, হনে আঁরে টিঁয়া দিবো, গান হনে কিনতো আইবো, মাইনষর ফকেটর মিক্কা আঁই চাই থাইক্যাম। আঁই যুদি জোয়ান হালে গান বাজানা ন গরি আল্লারে ধরি থাইক্যাম, আল্লার হতা মতে চইলতাম, রসুলর আদর্শ মতে চইলতাম, আল্লাহ পাকে আঁরে জোয়ান হালো উয়াস ন রাইক্তো, বুড়া হালো আল্লাহ পাকে আঁরে ভাত ন দিতো। এহন তো আঁর গলা যেতদিন সুন্দর আছিল, আঁই মানুষর ফকেটর মিক্কা চাই থাইক্তাম, মানুষর উঅরে আস্থা বিশ্বাস রাইক্তাম, গান গাই গাই এলে ফইসা হামাইতাম দে মাইনষত্তুন, মাইনষে দের বুলি হাইত থাইক্তাম। যারা আঁরে জোয়ান হালে গান উনি উনি ফইসা দিয়ে, এহন বুড়া অই থিয়াই গিয়ে, গলার সুন্দর হমি গিয়ে দে, এহন তো আঁর গান কিনিবাল্লাই কেউ ন আইয়ের। তহন মনে মনে তওবা গইল্লো, অবুক আঁই বড় ভুল গরি ফেলাই, যুদি গান গাই গাই হারাম টিঁয়া ন হামাইতাম দই, জোয়ান হালে উদ্দা গান সুন্দর আছিল দে, একদম মিদ্দা গান ন গাইতাম, অইন্য হাম গরি টিঁয়া হামাইতাম। তহন আল্লাহ পাকে আঁরে জোয়ান হালো হাবাইতো, বুড়া হালে যেঁত্তে নাকি গলা সুন্দর হমি যাইতো, বুড়া হালো আল্লাহ পাকে আঁরে উয়াস ন রাইক্তো। আঁই তো বড় ভুল গরি ফেলাই, মানুষর উঅরে আস্থা রাহনর হারনে বেয়াগ্গুনে আঁরে বুড়া হালে আঁর কিনিবাল্লাই ন আইয়ের, কিয়া গান ন উনের। এই হতা মনত আইয়েরে যন্ত্রপাতি যত আছে বেয়াগ্গিন লই জন্নতুল বকি কবরস্থানত গিয়ে বলে, মসজিদে নববীর পাশে একখান বড় কবরস্থান আছে, জন্নতুল বকি কবরস্থান, যেই কবরস্থানর মইধ্যে হাজার হাজার সাহাবায়ে কেরামর মাজার কবর, যেই কবরস্থানত হযরত ফাতেমা রাদিয়াল্লাহু আনহার মাজার, রসুলে পাকর স্ত্রী অক্কলর কবর। মুসলমান, এই কবরস্থানর মইধ্যে গেইয়্যে দে, উগ্গুয়া হোঁদা মিক্কা কবর ফাইয়্যে, কবরর মইধ্যে যাইয়েরে এক্কো আছারর চোডে আরমনি টারমনি যা আছে বেয়াগ্গিন ভাঁই ফেলাই, বাগিয়েরে আল্লার দরবারত হাঁদের। সাদা দাড়ি, গান গাইতো দে আঁচা দাড়ি আছে। দাড়ি ফাগি গেইয়্যে, বুড়া হালে আল্লার ডরাইয়েরে, আল্লার ডরে ডরাইয়েরে গান বাজানাত্তুন তওবা গরিবার লাগি। অ খোদা, আঁই ভুল গরি ফেলাই, শতানর ছল্লাত ফরি, জোয়ান হালে গান গা গাই হারাম টিঁয়া হামাই। আঁই মনে হদ্দে, যুদি আঁই গান গাই গাই ফইসা ন হামাইতাম দে অয়, অনে আঁরে জোয়ান হালো হাবাইতে, বুড়া হালো আঁরে উয়াস ন রাইকতে। অ খোদা, আজিয়াত্তুন অইতে গান বাজানা ছাড়ি দিলাম। চঅনা অ খোদা, হারমনি ভাঙি ফেলাই, মুরলি ভাঙি ফেলাই, যত যন্ত্রপাতি গান বাজানাল্লাই ব্যবহার গইত্তাম, বিয়াগ্গিন ভাঙি চুরমার গরি ফেলাই। আজিয়াত্তুন তওবা গইল্লাম, মওত ফইয্যন্ত আর হনদিন গান গাইয়েরে ফইসা ন হামাইয়ুম। অ খোদা, আঁর জিন্দেগির গুনা মাফ গরি দিয়ো। আল্লার হাছে এই গায়ক ইবা হানতে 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 চোগর ফানি, নাকর ফানি অত্তরই, সাদা দাড়ি বিয়াগ্গিন বুড়াই ফেলি, টেপের টেপের দাড়ি বাই বাই চোগর ফানি দি ভিজি গিয়ে, টেপের টেপের দাড়ি বাই বাই ফরের। হানতে হানতে এই কবরস্থান বিদাতিক্কা চোখ লাই আইস্যে, ঘুম আইস্যে, চোখ লাই আইস্যে। আল্লাহ পাকে এই গায়ক তওবা গইর্গে দে, তওবা ইয়ান আল্লাহ পাকে কবুল গইর্গে, কবুল গইর্গে দে ইয়ান খলিফাতুল মুসলিমিন হযরত ওমর ফারুক রাদিয়াল্লাহু আনহুর হাছে এলহাম গরিয়েরে আল্লাহ পাকে জানাই দিয়ে। ওমর রাদিয়াল্লাহু আনহু আল্লাহর অলি ন? অলি অক্কলত্তে আল্লাহর তরফত্তুন এলহাম নয়, কশফ নয়। অলি অক্কলরে আল্লাহ পাকে এন এন গোফন হতা জানাই দে, যেগিন নাকি সাধারণ মানুষরে আল্লায় ন জানায়। ওমর রাদিয়াল্লাহু তাআলা আনহু, শুধু ওমর রাদিয়াল্লাহু আনহু কা, রসুলে পাকর চেহারা মুবারক যে ব্যক্তি এক মুহূর্তল্লাইও দেইক্যে, ইবা সমস্ত দুনিয়ার অলি বিয়াগ্গুনত্তুন বড় আল্লাহর অলি। ওমর রাদিয়াল্লাহু আনহুর কলবত আল্লাহ এলহাম গরি জানাই দি, কশফর দ্বারা জানাই দি, ওমর, আঁর উগ্গা ফাফি বন্দা, জিন্দেগি ভর গান বাজানা গরি গরি ফইসা হামাইয়ে, হারাম টিঁয়া হামাই, হারাম টিঁয়া হামাই হামাই সংসার চালাইয়ে। এহন বুড়া অই গেইয়ে, যেহন বুড়া হালে গলার কণ্ঠ হারাফ অই গেইয়ে, তার গান কিনিবাল্লাই কেয়াই ন আইয়ের। এহন এই ফাফি ইবা তওবা গইর্গে আঁর হাছে, অন্তরত্তুন তওবা গইর্গে। অন্তরত্তুন গরের না মুখত্তুন গরের, ইন কেয়াই ন জানিলে আল্লায় ন জানে? ইন্নাল্লাহা ইয়ানজুরু ইলা কুলুবিকুম। কলব আল্লায় দেখে। আল্লায় হয় দে অন্তরত্তুন তওবা গইর্গে। ইবার তওবা আঁই কবুল গইর্গি, তে অভাবে হষ্ট ফার। তারে যাইয়েরে অনে সুসংবাদ দিয়ো, তার গুনাহ হতা আঁই মাফ গরি দিলাম। এবং সাম্মুদি যতদিন দুনিয়াত বাঁচি থাকে, তারে অনর উয়ারে সোহবতত থাকি থাকি তাইবাল্লাই হইয়ুন। বাইতুল মালত্তুন কিছু টিঁয়া ফইসা লই দিয়েরে তারে দিয়ন গই, তার গুনাহ মাফ গরি দি বুলি হঅ গই, ফরতে তারে আঁই হাবাইয়ুম বুলি হঅ। গায়ক তওবা গইর্গে, ওমর সোহবতত থাকি থাকি, ইবা আল্লাহর অলি অইয়ে। মদদি থানবীর দরবারত যাই তওবা গইর্গে, বড় আল্লাহর অলি অইয়ে। ইংরেজি শিক্ষিত মদদি, মদ ফান গরন ছাড়া ন থাইকতো, ভাত ন খাই, হানা ন খাইতো, মদ ন খাই ন ফাইত্তো। এইল্লা মদদি। কবি সরকারি চইরগে, থানবীর দরবারত তওবা গইর্গে, বেয়াগ্গিন ছাইরগে, নিষিদ্ধ হাম বেয়াগ্গিন ছাইরগে, মাথাত ফরি আইস্যে, সুন্নত মতে দাড়ি আইস্যে। আল্লাহর অলি অইয়ে। মদদি তওবা গইল্লে আল্লাহর অলি, গায়ক তওবা গইল্লে আল্লাহর অলি। যত বড় ফাফি অইবো না কেন, খাঁটি ভাবে আল্লাহর তওবা গইর্গে, রসুলে ফরমাদ্দে, "আত-তাইবু মিনায যামবি কামান লা যামবা লাহু।" আজিয়া মার ফেটত্তুন অইতে ফোয়া ইবা যেইল্লা নিষ্পাপ, গুনাহ মাফ গরিলে আল্লাহ এইল্লা ফরিষ্কার গরি দে। আল্লাহ পাকে বেয়াগ্গুনরে, যারা গান বাইদ্য বাজানার আসক্ত আছি, তওবা গরি ফেলাই, হায়াত মওতর বিশ্বাস নাই, হঁত্তে আল্লায় তলব গরে হোয়া ন যায়, ইমানর সাথে তলব গরিবাল্লাই, যাইবাল্লাই যুদি মনে চায়, গান বাজানাত্তুন ত্যাগ গরি, তওবা গরি আল্লাহর হাছে, বেয়াগ্গুনর হেদায়ত কবুল গরি, কোরআনর হেদায়ত, রসুলে পাকর আদেশ ফালন গরি, আল্লায় বেয়াগ্গুনরে দ্বীনি বুঝ দান গরক, আমলর নিয়ত অনিবার তৌফিক দক, বেয়াগ্গুনে হই আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।